속옷 세탁기 돌리면 절대 안 되는 이유. 여러분, 속옷을 세탁기에 그냥 돌리시나요? 사실 이건 충격적인 결과를 부릅니다. 속옷에는 땀, 체액, 대장균 같은 세균이 많이 묻어 있는데요. 낮은 온도에서 세탁하면 이 세균이 완전히 제거되지 않고 다른 옷에도 퍼질 수 있습니다. 또 레이스나 고무줄이 있는 속옷은 세탁기 회전에 쉽게 망가지죠. 게다가 세탁기 내부에 세균이 남아 쌓이면 세탁기 자체가 세균 창고가 됩니다. 그래서 속옷은 손세탁하거나 세탁기로 돌릴 땐 60도 이상 고온 세탁이 필수. 그리고 세탁기는 최소 한 달에 한 번 세탁조 청소 꼭 해줘야 합니다.